บาดนี้คนส่วนมากเนี่ยทานแล้วก็แล้วไปเลย บ่คิดถึง บ่มีความปลื้มใจ เพราะว่าชีวิตประจำวัน แล้วก็ไปหาผู้นั้น ไปหาผู้นี้ เว้าไปทางต่ำมากกว่า แล้วก็เว้าพื้นผู้นั้น เว้าพื้นผู้นี้ ขนาดเรื่องบุญแท้ๆ ก็ยังเว้าพื้นเนาะ แม่นเด้ คือจั่งมาวัดนี่แหละ ตั้งปิ่นโตลง ถ้าเบิ่งได้อีนั้นสิไปจัดดอกไม้ได้บาดนี่ ว่าเด้ เนาะ ผู้ใดจัดดอกไม้ก็บ่พอเด้ ผู้ใดจัดกับข้าว พาข้าวก็บ่ถืกใจ ห่าลางคนก็เอามาหยังจั่งซี้ เพิ่นบ่แดกดอก เวลาเขาจัดพาข้าว หมกหน่อไม้ โยนของเขาถิ่ม เอามาหยัง หิ โยนถิ่ม เรื่องเด้อ ขนาดมาทำบุญเด้นั่น มันสิเข้าใจอีหยังกะดอ นั่นล่ะ นั่นแหละ โยนของเพิ่นถิ่มก็มี บางเขาเจ้าตำแจ่วกับผักกระถินมา หิ เอามาหยังประสาจั่งซี้ ไผสิสแต็ก โยนของเขาถิ่มเด้ มันเป็นจริงเด้อ เรื่องจริงเด้นี่ บ่แม่นเรื่องเว้าแต่งขึ้นมาเด้นี่ เห็นมากับตาเราเด้นี่ ยินมากับหูเราเด้นี่ หมกหน่อไม้จั่งซี้ โยนถิ่ม โยนถิ่ม มันบ่ธรรมดานี่ สูงสุดในการทานของเขาแล้ว บางคนมันมีส่ำนั้นเด้ จักบ่ล่ะ มีส่ำนั้น มันเป็นบุญของเขาแล้ว แต่ว่าเนี่ยไปเฮ็ดของเขานั่นนะ แล้วก็ไปตัดสินใจแทนพระอีกเด้ เพิ่นบ่สแต็กดอก ว่าซั่น บาง เลือกเบิ่ง เลือกเบิ่ง จั่งซี้ล่ะ ไผสิแดก โยนถิ่มเด้ โอ้ย นั่นแหละ มึงสิได้นอนกินมูดกินคูดนี่ อีห่ามึง นี่ธรรมดาบ่ นั่นแหละ ไปตัดสินใจแทนเพิ่นอีก ขนาดข้าวจี่แป้งจี่ พระพุทธเจ้าเพิ่นก็ยังฉัน ข้าวจี่แป้งจี่นั่นน่ะ ของนางอัน หยังละ วิสาขา วิสาขา นางสุชาดาเนี่ย นางสุชาดา สมัยพระพุทธเจ้าอโนมทัสสี เป็นแค่คนหดดอกไม้ น้ำดอกไม้ซื่อๆ เก็บดอกไม้ให้เศรษฐีมื้อละ 8 กำซื่อๆ เด้ ได้มีค่าจ้างแค่ว่าข้าวสาร 1 ทะนาน ทัพพี ทะนานตะกี้ สมัยตะกี้เอาอันตาลเฮ็ดนั่นนะ เปลือกตาลเฮ็ดแนวตวงน่ะ 1 ทะนาน แต่ส่ำนั้น ยามมื้อแลงมาเขาก็เทจอกให้ก็เอาไป แล้วก็เอาไปผสมกันกับฮำ จักว่าล่ะ เขาใส่ครกตำข้าวตะกี้ ก็กวาดเอาพวกนั้นมาคอยฟัดเอา ให้มันได้หลายขึ้น ก็เอาไปเกือก เอาไปกิ้งใส่กัน แล้วก็จี่ไว้ มื้อละสองก้อน สองก้อน คือข้าวจี่ซุมอันนั่นแหละ มันแบนดอก นั่นแหละ เพิ่นก็จี่ ยามมื้อเช้าเพิ่นฟ้าวไปหดดอกไม้เด้ซั่น ฟ้าวไป พุทธเจ้าสิสงเคราะห์ พุทธเจ้าสิสงเคราะห์ นางนี่ก็ย่างไปนำทาง พุทธเจ้า เรียกว่าส่งแสงในตัวเพิ่นเอง สัพพัญญรังสีมา เกิดความสว่างไสวมา นางก็เห็นที่เฮาทุกข์เฮายากนี่เนาะ เพราะว่าเฮาบ่มีโอกาสได้ทานคือเขาเจ้าเนาะ มาคำเบิ่งของเจ้าของ อาหารเฮาคือเป็นของต่ำ ของหยาบ เป็นของทาสี พระศาสดาสิกินให้เฮาบ่เนาะ นึกไปนำทางเด้ จักว่าทาสี ทาส ทาสหญิง ทาสี ถ้าชายเขาเอิ้นทาสซื่อๆ ทาสะ อันนั้นทาสซื่อๆ แต่ผู้หญิงเอิ้นว่าทาสี ไปพุทธเจ้าเพิ่นสิสงเคราะห์ นั่นแหละ เอ้า เป็นจั่งใดก็ช่างเถอะ เพิ่นสิฉันหรือบ่ฉันก็ช่างเถอะ ตัดสินใจใส่อันเดียวซะก่อน จักว่าใส่อันเดียว อีกอันหนึ่งไว้เหลือไว้ตัวเองกิน พอแต่ใส่บาตรปุ๊บ พระพุทธเจ้าองค์นั้นเพิ่นก็ไปนั่งอยู่อันโขดหินใต้ฮ่มไม้ เพิ่นก็ฉันให้เบิ่งต่อหน้าต่อตา อุ้ย เกิดความปลื้มใจดีใจ น้ำตาไหล เอ้า ตายก็ช่างมันเถอะกูบาดนี้ เอาอันที่เจ้าของเหลือไว้กินนั่นน่ะ เขาเรียกว่าทานแบบตัดชีวิตเลย ตายก็ช่างเถอะ กูบ่ได้กินก็ซ่างเถาะนะ พระพุทธองค์ฉันให้อยู่ ก็ไปใส่อันที่สองอีก เห็นบ่ล่ะ มื้อนั้นก็เลยโชคดีไปเลย กษัตริย์มาแต่ทางใดบุ เลยมาเอาไปเป็นเมีย เป็นมเหสี นั่น มันจั่งซั้นตั๊ว แล้วก็รวยมาเลยเท่าเดี๋ยวนี้แหละ เท่าเดี๋ยวนี้แหละ วิสาขานั่นน่ะ นางวิสาขา หลังจากพระพุทธเจ้าอโนมทัสสีมา จนปัจจุบันนี้ คำว่าตกต่ำบ่มี เกิดเฉพาะมนุษย์และเทวดาเท่านั้น มีคติเท่านี้ เป็นสุคติตลอด มนุษย์และเทวดาเท่านั้น แต่ว่ามันคาปรารถนา ลาวจั่งสิได้ไปพุ้นล่ะ สมัยยุคพระศรีอริยเมตไตรนะ คาปรารถนา ปรารถนาอยากเป็นอุปัฏฐากพระเจ้าห้าพระองค์ จักว่าล่ะ เรื่องสั้น